އަހަރެން އަދި މީހަކަށް ހަދިޔާއަކަށް ގެނައި ބިސްކޮތަޅަށް ވީ ގޮތް. މަ ސައިކަލް ވީ ގޮތް ބާ. މުޅިން އެހާ އެއްޗެއް ހަލާކުވީމަ. ކޮން ފާޑެއް ތި ހުންނަނީ؟ ލާ ހޫރެމުން މި އަންނަނީ. އަހަރެންނެއް ނުހިނގާ، އަހަރެން ހަމަ ރަނގަޅަށް މި އަންނަނީ. ހަމަ އެއްކާރިންނެއްނު އަހަރެން މި އަންނަނީ. އާ، އެއްކާރިން ތި. އަހަންނަކަށް ނޭނގެ މާލެ މަގުމަތީގަ މިހިން ގަވާއިދުން އެހެން ކަމެއް. އޭ، ބޭބެ. ބޭބެ. އަހަރެން ގެންދޭ، އަހަރެން ގެންދޭ. އާދެ، އާދެ، މިހާރު ގެއަށް. އޭ ބޭބެ. އަހަންނަށް ފެންތައްޓެއް ގެނެސްދީބަ. އާ، މަޑުކޮށްލަ. ހާދަހާ ރަނގަޅު ކުއްޖެކޭ. ހާދަ. ކޮން ރަށަކު މީހެއް؟ ބޭބެ މީ ކަނޑޫދޫ މީހެއް. މަރުދުރު ކިޔަނީ. މަރުދުރޭ؟ ކޮން ކަހަލަ ނަމެއް؟ މަރުދުރު ކިޔަން ޖެހުނު ގޮތަކީ، މަގޭ ބައްޕައަށް ލިބުނު ހުރިހާ ކުދިން ވެސް މަރުވީ. އެހެންވެގެން އަހަރެން ލިބުން ހާރުން ބައްޕަމެން އެއްކަޔަ ކީ ނަމެއް އެ މަރުދުރު އެއީ. އެ އެއްކަޔަ މަރާ ދުރު ކުރަން ވެގެން. އެހެންވެގެން ކިޔުނު ނަމެއް މަރުދުރު މީ. ދެން މިއަކު ވެސް ބޭބެއަށް ފެންނާނެ ހަމަ ކިރިޔާއެއްނު އަހަރެން މި މަރުން ސަލާމަތްވީ. ކީއްވެ މާލެ އައިސް ތިއުޅެނީ؟ މާލެ އަންނަން މި ޖެހުނު ގޮތަކީ އަހަރުމެން ރަށުގަ ކުރީގަ 500، 400 މީހުން އެއްވާނެ ސަނގު ފުމެލީމަ. އެކަމަކު މިހާރު އެއްވެސް މީހަކު ނުފެންނާނެ، މުޅިން ފަޅު ގޯތި ގޯތި ފެންނާނެ. ފަޅު ގޯތި ގޯއްޗާ ދެން މަގުތައް ވެސް މުޅިން ހުސްވެފަ. މާލެއަށް މީހުން މަސައްކަތު އާސް އާސް. މިހާރު ހުކުރު ވެސް ހަމަ ނުވޭ. އެހެންވެގެން އަހަރެން ވެސް މިއީ މާލޭގަ މާ ރަނގަޅޭ މަސައްކަތްތައް އެބައޮތޭ ބުނީމަ އެހެންވެގެން މާލެއަށް މަސައްކަތް ކޮށްލަން ވެގެން މި އައީ. މީ މާލޭގަ ވަރަށް ބަލާ އުޅެން ޖެހޭ ވަރަށް ފާޑެއްގެ ތަނެއް މީ މާލެ. އިނގޭ ބަލާ ދުއްވާ މީހުން ނުބަލާނެ ދުއްވާ ގޮތެއް. ވަރަށް ބަލާ އުޅެން ޖެހޭނެ. ބޭބެ އަހަންނަށް ތި ކޮށްދިނީ ވަރަށް ހެޔޮ ކަމެއް. ދެން ބޭބެ މި ފަހަރު ދިމާނުވި ނަމަހީ އަހަރެން ޔަގީން އަހަރެން މަރުވާނެކަން. ހާދަ ބައިވަރު ކުދިންނެކޭ ދޯ އެ ތަނުން އެ އުޅުނީ. އެ ސްކޫލް ކުދިންނޭ. ވަރަށް ބައިވަރު ސްކޫލް ހުންނާނެ މިހާރު މާލޭގަ. ކިޔަވާ ކުދިންތަ އެއީ؟ އަހަރުމެން ރަށުގަ ހާދަހާ ކުއްޖަކު ނޫޅޭ މިހާރު ކިޔަވާ ކުދިން ވެސް. ބޭ ބުނަން ވާހަކައެއް. އަހަރެންވެސް މަގުމައްޗަށް ނިކުންނަ ފުރަތަމަ ދަނޑިބުރިއެއް ދިއްކޮށްލާ ނިކުންނަނީ. އޭގަ އެހެން މީހަކު އަޅާ ނުގަންނަ ކަމަށް ވަންޏާ ދެން މަ ނިކުންނަނީ. އެހާވެސް ބަލާން އުޅެން ޖެހޭ މާލެ. އެހެންވީމަ މާލެ ކޮންމެ މީހަކުވެސް ގެންގުޅެން ޖެހޭނީ ދަނޑިބުރިއެއް ދޯ؟ އަހަރެން މި ދަނީ އިނގޭ ބޭބެ ދެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކާކު؟ އަހަ، މަރުދުރުތަ؟ ކޮންއިރަކު އައީ؟ އާދެ، އާދެ. ކީއްކުރަން ތިއުޅެނީ އައިސްގެން؟ މާލެ ފައިބާކަށް ވަންނާނެ މާލެއަށް. އާ، މަރުދުރުވެސް އަންނަން ވެސް ވެފައޭ އޮތީ. ވަރަށް މަސައްކަތްތަކާ އެއްޗެހި އެބައޮތޭ މާލޭގަ. މިހާރު އައިތާ ކިހާ އިރެއް މުޅި މާލޭގަ މިހިނގަނީ މިގެ ހޯދަން. މާލެ ހާދަހާ ބަދަލު ވެފައޭ މިއޮތީ. އަޖާއިބެއްކަހަލަ ކަމެއް. އަހަރުމެން ރަށުން ހަމަ މީހުން މި އަންނަނީ ހަމަ އަންނަން ވެގެން. ބައި ތާރު އަޅާލާ ހާދަ ރީއްޗޭ ދޯ. މަރުދުރު ނުލާހިކު އަވަހަށް އަންނާނަމޭ ކިޔާފަ ނޫން ދިޔައީ. ދިޔަ ގޮތަށް ބަހަބަރު ހަމަ. ނާ އަދި މާ ގިނަ ދުވަހެއް ނުވެއެއްނު، އަދި އެންމެ އަހަރެއްނު މިވީ. އެކަމަކު އަލިކޮއެ ރަނގަޅޭ އިނގޭ. އަންގާވެސް ނުލާ މިހިރީ ގެއާ އެއްޗެހި ނިންމާލާ. ލައްކަ ލާރި ލިބެނީތާ ދޯ މިހާރު. އާ، މަރުދުރު ނައިމޭ އަހަރެން ގެއާ ތަންތަން އެހެން މީހެއް ލައްވާ މިހިރީ ހައްދާހަ. މަރުދުރު އަންނާނެ ކަމަށް ބެލީމޭ. އޭ އަލިކޮއެ ވަރަށް ސަކަރާތޭ އިނގޭ. މިފަހަރު ވީގޮތަކީ އަހަރެން ގެންނަން އުޅުނީ ވަރަށް ބައިވަރު އެއްޗެއް. އެކަމަކު ބިސްކޮޅެއް ގެނައީ. ގެނައިތަނާ ދުއްވާފަ އައި އެއްޗެއް އެއާ ގޮތަށް އައިސް ބިސްކޮޅު ހިފާ ހިނގައްޖެ. ބިސްކޮތަޅު ގެންދިޔައީއޭ؟ ބިސްކޮޅު ހިފާގެން ދިޔައީކީ ނޫނޭ. ބިސްކޮޅު އެ ދުއްވާފަ އައިތީ އެއާ ގޮތަށް އައިސް ހަމަ ޖެއްސި ޖެއްސެން ހުރިހާ ބިސްތައް ތަޅާ ހިނގައްޖެ. ދެން ކިހިނެއް ހަދާނީ؟ ދެން މިފަހަރު ހަދިޔާއެއް ވެސް ނުގެންނަން. އެނޫން އެހެން ހަދިޔާއެއް. މަރުދުރުމެންނަށް ބަލާ ނުލާ އުޅެވެނީ. އެމީހުން ހަމަ ގަވާއިދުން ދުއްވާނެ ބައިސްކަލާ އެއްޗެހި. ނުލާހިކު ދުއްވާ އެއްޗެހި މިހާރު މާލެ ތެރޭގަ ގިނަ. އެހެން މާލެ އައިސްގެން މީހުން ބަލާ ނުލާ އުޅޭތީވެ އެއްޗެހީގަ ޖެހެނީ. ކޮބާ އިށީންނަން ދާންވީނު؟ ދަތުރު ވަރަށް ބަލިވެސް ވެފަ ހުންނާނެ ދޯ؟ ކޮބާ މަރުދުރު މިފަހަރު އެއްވެސް ކުއްޖަކު ރަށުން ނުގެންނަންތަ؟ ކުރީ ފަހަރު އަހަންނަށް ބުނެވުނު ރަށުން ކުއްޖަކު ގެންނާނަމޭ. އެކަމަކު ކިހިނެއް ގެންނާނީ އަލިކޮއެ؟ މުޅި ރަށް ފަޅުވެއްޖެ ކަލޯ. މުޅި ރަށް ފަޅުވެއްޖެ. ރަށަކު ނެތް ހަމަ އެއްވެސް މީހެއް. ހަމަ ރަނގަޅަށް ވެސް މިހާރު މުޅި ރަށް ފަޅުވީ. އެކަމް މަ ދިޔައިރު ހާދަހާ ބައިވަރު މީހުންނެއް އޮތޭ. އޭ އަލިކެ ހަނދާންކޮށް ވާނެ އަހަންނަށް މިފަހަރު ރަނގަޅު މަސައްކަތެއް ހޯދާދޭން އިނގޭ. މައްސަލައެއް ނެތް، ރަނގަޅު ވަޒީފާއެއް ހޯދާދޭނަން. ހުންނާނެ ވަރަށް މަގޭ ބޮޑު ރައްޓިސެއް ސޭޓެއް. އޭނަ ކާރިއަށް މާދަމާތާ ގެންދެވޭނީ ދޯ؟ ދެން ނިދާ ގަޑިވެސް ޖެހެނީނު. އާ ދެން ނިދިވެސް އަންނާނެ މިހާރު ދަތުރު ވަރުބަލީގަ. މިއޭ މަރުދޮރު ނިދަންވީ ތަނަކީ. މިތާގަ؟ ނެތްތަ އަލިކެ ބާލީސް ގަނޑެއް؟ ނެތޭ ބާލީހެއް. ދެން މިރެއަކު ނެތް ބާލީހެއް. ދެން މިރޭ ނެތް ވެސް ނިދާނެ. އާ. ނިދަނީ. ސުބްޙާނަﷲ، މިއޮތީ ކިހިނެއް އަނެއްކާ؟ މި ކޮން ބައެއް އަނެއްކާ މިތިބީ މިތާނގަ ނިދާ؟ މިހާރު 1 ޖެހި. މީ އަނެއްކާ ކޮން ބައެއް؟ އަލިކޮ ކާރި ބުނާނަން އިނގޭ. ކޮން އަލިކޮއެއް އަނދިރިކޮއެއް؟ މިހާރު މީ އަހަރުމެން ގަޑިއޭ. އަލިކޮއެ! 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 މީ އަނެއްކާ އަލިކޮއެ ކޮޓަރި. އަލިކޮއެ! އަލިކޮއެ އަޅެ އަވަސްކޮށްބަ، އަލިކޮއެ އަވަސްކޮށްބަ. ހޯ، ކިހިނެއް ވީ؟ އޭ އަލިކޮއެ އަވަހަށް ހިނގާބަ. އަލިކޮއެ އަހަރުމެން ނިދަން ތިއްބަ ބޭރުން އައި ބަޔަކު ބައިވަރު މީހުން އައިސް އަހަރުމެން ނިދާފަ ތިބި މީހުންގަނޑު ނަގައިގެން އެތާ އެބަ އޮރޯވޭ. އަވަސްކޮށްބަ އަލިކޮއެ، އަވަހަށް ހިނގާބަ. އޭ އަޅާ ނުލާބަ، އެތާ ނިދާ ބަޔެކޭ އެއީ އާއްމުކޮށް. ކޮން ބައެއްތަ އެއީ؟ އެއީ ބޭރު ބައެއް ނޫނޭ މަރުދޮރު. އެއީ އާއްމުކޮށް ލާރި ދީގެން ނިދާ ބަޔެކޭ އެތާގަ. އަހަރުމެން ނިދަން ތިއްބޭ މީހުން އައީ. އޭގަ މައްސަލައެއް ނެތޭ، 1 ޖަހާއިރު އެމީހުން އަންނާނެ. އެހެންވީމަ އަހަރެން ބުނީ އަވަހަށް މަރުދޮރު ކާރި ނިދާށޭ. އަނެއްކާ އަހަރެން ނިދިއިރު ކިހާ މަދު މީހުން ތިބިލެއްވެސް. މިހާރު ބައިވަރު މީހުން އެބަ އެކަކު ގައިމައްޗަށް އަނެކަކު ފައިލައިގެން ވެސް. އަހަރެން ވެސް ކިރިޔާ ނުވެއްޓުނީ އަލިކޮއެ. އަވަހަށް ހިނގާބަ އަލިކޮއެ. މިހާރު މާލޭގެ އާދައެއް. އެގޮތަށޭ މާލޭގެ ހުރިހާ ގެއެއްގަ ނިދާނީ. އަހަރުމެންވެސް ލާރި ހޯދަން ކުރާ މަސައްކަތޭ މި ދެ ދަންފަޅިއަށް މީހުން ނިންދަވަނީ. މި ވާގޮތޭ މާލޭގަ މީހުން ގިނަވެގެންނޭ. ދެ ދަންފަޅިއަކަށޭ؟ ކިހިނެއް ދެ ދަންފަޅިއަކަށް ބަހައިގެން؟ ދެން އަހަރުމެންގެ މިހާރު މި ނިމުނީ. މިހާރު މަރުދޮރުމެންގެ ގަޑި ހަމަވީ، މަރުދޮރު ގޮސް އެހެން ތަނެއް ގޮސް އޮވެ ނިދާބަ. ދެން މަށަށް އަބަދާ އަބަދު އުނދަގޫ ނުކޮށްބަލަ. މިހާރު މައްސަލަޔަކީ މި ރޭނުމުގެ މައްސަލަ. މީހުން ނުވަނީ. އަހަންނަށްވެސް އެނގޭ ތިހާ މަދު މީހުންކޮޅެއް އުޅޭއިރު މިކަހަލަ ގޮތަކަށް ކަން ދާނީ. އެކަމަކު މިހާރު މިވަނީ އަހަރުން އަލިކޮއެ ކާރީގަ ބުނެގެން މީހަކު ގެންނަން ބުނެގެން މި އުޅެނީ. ސޭޓް! ސޭޓް! އެއީތަ ބޮޑު މީހާ؟ އާ، އެއީ ބޮޑު މީހާ. އާ، އަލިކޮއެތަ؟ އާ، ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މިއޭ މޮޅަށް ރާނާ ގޮދާ. އާދެ، އާދެ. މީ ދޯ؟ އަލިކޮއެ ބުނެފަ އޮތީ ވަރަށް ރަނގަޅަށް ރާނާނެ ވާހަކަ. ކޮން ނަމެއް ކިޔަނީ؟ މަރުދޮރު. މަރުދުރޭ؟ ހާދަ ބަރާބަރު ނަމެއް ތިޔޭ. ރަނގަޅުހެން ހީވޭ ބަލާލީމަވެސް. ރާނާ އުޅެންތަ މިކަހަލަ ތަންތަން؟ އަހަރުމެން ރަށުގަ ވަރަށް ގިނައިން ރާނާ އުޅުނީ އަހަރެން. މިކަހަލަ ކޮންކްރީޓް ތަންތަން ރާނާ ހަދަން ދޯ؟ ހުރިހާ މަސައްކަތެއް، ރޭނުމުގެ ހުރިހާ މަސައްކަތެއް އަހަރެން ދަންނަމޭ. އަހަރެން ބޭނުމީ ރަނގަޅަށް މޮޅަށް އަވަހަށް ރާނާ މީހަކު. ފައިސާ ކިތަންމެ ގިނަޔަކަސް ބަލާނެ ކަމެއް ނެތް. ބޭނުން ވަރަކަށް އަހަރެން ފައިސާ ދޭނަން. ނިންމާލަން ވާނެ މަހެއްހާ ދުވަސް ތެރޭގަ. 1 މަސް ދުވަސް ތެރޭގަ ނިންމަން ވާނެ. މަސް ދުވަސް ތެރޭގަ އަހަރެން ނިންމާލަދޭނަން، މައްސަލައެއް ނެތް. ވަރަށް އަވަހަށް އަހަރެން ނިންމާލާނަން. މިހާރު ކިތައް ބުރިއަށް މި ރާނަނީ؟ ނަގާނީ ތިން ބުރިއަށް. އެހެން ނަމަވެސް ފަހުން ހަތަރުވަނަ ބުރިއަށް ވެސް ނެގޭ ގޮތަށް. އެއީ މިހާރު އަހަރެން ޅިޔަނު ގޭގެ މި ޅިޔަނުގެ ކަންތައް ބޮޑުކަމުން އެގެއިން ނުކުންނަމޭ މިއުޅެނީ. އެހެންވީމަ އަވަހަށް މިކޮޅަށް އަންނަ. ވަރަށް އަވަހަށް އަހަރެން ނިންމާލާނަން. އާ. ދެން ބަލިވެއްޖިއްޔާ ބޭސް ކުރުމާ ކަންތައް ވެސް އޮންނާނެ ހަމަ އަހަރެންގެ ޚަރަދުގަ. ރަނގަޅެއްނު؟ ވަރަށް ރަނގަޅޭ އިނގޭ. އެއީ އަހަރުމެން ރާއްޖެތެރޭ މީހުން އެހެން ބައްޔެއް ވެލީމަ ވާނެ ގޮތަކީ މި ސޭޓުމެން އެހީ ނުވަންޏާ އަހަރުމެންނަކަށް ނޫޅެވޭނެތާ މަސައްކަތަކު. އެހެން ވާނެ. މަރުދަރާއެކު މަސައްކަތް ކުރާނެ މީހުން މިތިބީ. މިހާރު އަހަރެން ބޭނުން އަވަހަށް ނިންމާލަން. އެހެން މަރުދަރު ބުނިކަމަށް އެކުދިން ކުރާނެ މި ރޭނުމުގެ ގޮތުން. އެއްމަސް ތެރޭ ވާން ނިންމާލެ. އަހަންނަށް ވީހާ އަވަހެއް ކުރާނަން. އޭގަ މައްސަލައެއް ނެތް. އަހަންނާއެކު މިކުދިން މަސައްކަތް ކުރަން ތިބީ. އަހަރެން ވެސް ވީހާ އަވަހެއް ކޮށްލަން އަވަހަށް ނިންމާލޭތޯ ބަލާނަން. އޯކޭ. މައްސަލައެއް ނޯންނާނެ. އަހަރުން ދަނީ އެ ދެ މީހުންނާއެކު މަސައްކަތް ކުރަން. ހިނގާ އަވަހަށް. އަވަސް ކުރާ، އަވަސް ކުރާ. އެކަށީގެންވާ ވަރަށްވުރެ ގިނައިން ފެން ބޭނުން ކުރެވެމުންނާ، ބޭނުމެއްނެތް ގޮތުގަ ފެން އިސްރާފް ކުރެވެމުން ދާތީ، މާލޭގެ ފެން މިހާރު ދަނީ މަޑުމަޑުން ނަމަވެސް ލޮނުވަމުން. ވީމާ، ހުރިހާ ބޭފުޅުން ވެސް ފެން ބޭނުން ކުރެއްވުމުގަ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަށް ދަންނަވަން. އަލިކޮއެ އައިސްފޭ ނިކަން މިއޮއް ދައްކާ ވާހަކަ އަޑުއަހާޔަ. އެހެން ދައްކާ ވާހަކަ އަޑުނާހާ އަބަދާބަދުވެސް ގޮވާނެ ކަހަލަ އެއްޗެހި. މާލޭގެ ފެން ލޮނުވަނީޔޯ. ކިހިނެއްތަ އެހެން ލޮނުވާނެ؟ ނުވާނެ ލޮނެއް. އޭ އަލިކޮއެ، އަހަރެން ދެން ދަނީ އިނގޭ. މިހާރު މާ ދަންވެސް ވެއްޖެނު. މާދަން ހެނދުނު އެބައޮތް ލައްކަ މަސައްކަތް. ދެން އެކަމަކު މާދަމާ އަންނައްޗޭ މަސް ގަންނަން ދާން. މައްސަލައެއް ނެތް، މާދަން އަންނާނަމޭ. އިނގޭ އަލިކޮއެ، ދަނީ. ހުއިޒުން ކަސްހަދުވާލި އަސަޅިޔާ ދޮންބޭސް ހިތި ދަމުން. ބޭބެ، ބުނަން މިތާ ނުހުންނާނެ މިކަހަލަ އެއްޗެއް އިނގޭ. މިތާ ހުންނާނެ ވަރަށް މޮޅު ސިންގަޕޫރު މުދާ، ރެޑީމޭޑް އެއްޗިހި. ބަލާ ބަލާ އެހެން ފިހާރަ. ކޮއްކޮ، ކޮބާ ސޭޓު؟ އޭ ސޭޓު، މި ބޭސް އެބައޮތްތަ؟ މީ ބޭސް ވިއްކާ ތަނެއް ނޫނޭ، މީ ގަހަނާ އެއްޗިހި ވިއްކާ ތަނެއް އިނގޭތަ؟ ސޭޓު ހާދަ، މީ ސޭޓުގެ ކުދިންތަ މީ؟ ބުދެއް؟ މީ ބުދު. ސުބްޙާނަﷲ. ހާދަ މޮޅޭ ދޯ އެމީހުން ހަދާލާ ހުންނަ ގޮތް ދޯ. އަހަރެން ހީކުރީ ހަމަ އެންމެ ފުރަތަމަ މީ ހަމަ ކުދިންކަމަށް ރީތިކޮށް ބައިތިއްބާލާ މިތިބި އެއްޗިހި ލައްވާ. ބަލަ އަހު ލޯ ތަންތަނާ އަނގަ ތަންތަނާ އެއްޗިހި ދޯ. އަހަރުމެން ރަށަށް މިކަހަލަ ކުއްޖަކު ގެންގޮއްސިއްޔާ ވަރަށް އުފާވާނެ ރަށު މީހުން. އެމީހުން ހަމަ ކޮއްސެފަ ތިބޭނެ. މީގެ އެއްޗެއް ނުހުރޭތަ ވިއްކާކަށް؟ ހާދަ މޮޅޭ. އިނގިލި ތަންތަން ވެސް ލާފައެއް ނޫން. އޭ ބޭބެ، މި ބޭސް އެބަހުރިތަ؟ ދޮންބޭސް، ހުއިސުން. އޭ ބަލަ، މިކަހަލަ ބޭސް، މިކަހަލަ ދިވެހި ބޭސް މިތާކު ނުވިއްކޭ އިނގޭ. މީ ހިޔެއްނުވޭ މާލޭގެ އެއްވެސް ފިހާރައަކުން ލިބޭނެހެނެއް. އެއީ މިހާރު މިތަންތާ ވިއްކަނީ ސިންގަޕޫރު މުދާ، ދެން ފާޑު ފާޑު ޓީޝާޓް، އަގުބޮޑު ވައްތަރުގެ ރަން އެއްޗިހި، އެކަހަލަ އެއްޗިހި ވިއްކަނީ. ދެން ކީއްކުރަން މި ދިވެހި ބޭސް ހޯދަނީ؟ އެކުން މި ބޭސް، މި ދިވެހި ބޭސް ހޯދަން ޖެހޭ ކަމަކީ އަހަރުމެން ރަށްފުށު މީހުން ވޭ. އަހަރުމެން ރަށްފުށަކު ނުހުރޭ، ޑޮކްޓަރުގެއެއް ނުހުރޭ، ހަސްފަތާލެއް ނުހުރޭ. އެހެންވީމަ ވާ ގޮތަކީ އަހަރުމެން ކޮންމެހެން ގަންނަން ޖެހެނީ ދިވެހި ބޭސް. އެންމެ ރަނގަޅު އިނގޭ. ހާދަ ހޫނޭ މިތަން ދޯ؟ އެކަމަކު މީނީ ފިނި ޖަހާފަ. މި ފަހުން ބުއިމޭ ފިނިވާނީ. މި އެތެރެ ހޫނުކޮށް ހުންނާނެ. އޭ، މީ ފިނިކުރާ ފޮއްޓެއް ދޯ؟ އާ، މީ ފިނިކުރާ ފޮއްޓެއް. ދީބެ، ކޮންމެސް ފިނި އެއްޗެއް ދީބެ. ފިނިކުރާ އެއްޗެއް އެންމެ ކުޑަކޮށް ވެސް އޮތީ ފަހަކަށޭ. މި ރުފިޔާއަކަށް ނުލިބޭނެ. 5 ރުފިޔާ އެންމެ ކުޑަކޮށް ވެސް ދެވޭ. އެކަމަކު ރުފިޔާއަކަށް ދެވޭވަރު އެއްޗެއް އޮންނާނު ކޮންމެސް ކަހަލަ ފިނި އެއްޗެއް. ރުފިޔާއަކަށް ދެވިދާނެ. ރުފިޔާއަކަށް ދޭ އެއްޗެއް މިތާކު ނެތޭ. މިތަނުގަ ހުރީ 5 ރުފިޔާ ދޭ އެއްޗެއް އެންމެ ކުޑަކޮށް. ރަށުން ލިބޭނެ ރުފިޔާއަކަށް ލިބޭ އެއްޗެހި. މާލެއަކުން ނުލިބޭނެ ރުފިޔާއަކަށް. އޭ، ފެން އެބަހުރިތަ؟ ފެން އޮންނާނެ އެހެރަ ހޮޓަލުގަ. މަންމަ އެހެރަ އެތަނުގަ ހުންނަ. އޭ، ފެންތައްޓެއް ލިބިދާނެތަ؟ ވޭޓަރު، ގެނެބަ ފެންތައްޓެއް މީނަ. އޭ، އޭ، އޭ. ހާދަ. އަހަރެންތަ؟ ލާރި ނުދީން ކައި ދަނީ؟ ކޮން ލާރިއެއް؟ ފެން ބޮއެފަ ލާރި ދޭން ޖެހޭނެ. އަހަރުން ސަމަ ފެންކޮޅު ގެންނަނީ ގަނެގެންނޭ. ލާރި ދީފަ ދެވޭ. މިހާރު ބޯފެނަށް ވެސް ލާރި ދޭން ޖެހޭތަ؟ އެކަމަކު އަހަރުމެން ރަށަކު ދޭކަށް ނުޖެހޭ. ދެން ތިވާގޮތުން ދަންޏާ މިހާރު މާލޭގަ މިއުޅޭ މީހުން ލާ ނޭވާލާން ބޭނުންކުރާ ވަޔަށްވެސް ލާރި ދައްކަން ޖެހޭނެ ދޯ؟ މިވަގުތު އޮތީ މިހާރު މިގޮތް. އަހަރެން ގަނެގެން ނެގެން. އެންމެ ރަނގަޅު. ބަލާ ބަލާ. ކުރާ ކަންތައް. މިހިރީ އެމީހުން ހަދާ އެއްޗިހި. ރޭގަ ޓީވީން ގޮވީ މާލޭގެ ފެންކޮޅާ އެއްޗިހި ލޮނުވާ ވާހަކަ. އެންމެ ފަހުން އަހަރެން ވެސް މިއައީ ފެންތައްޓެއް ގަނެގެން، 12 ރުފިޔާ ދީފަ ގަނެގެން ބޮއެގެން. މި މީހުން މިކަންތައް ކުރަނީ ކިހިނެއް؟ ބޮޑެތި އިންޖީނުތަކާ އެއްޗިހި ގެނެސް ލޮރީ ލޮރީގަ ތާނގީތަކާ އެއްޗިހި އަރުވާގެން އައިސް ހުރިހާ ފެންކޮޅެއް ދަމާލަނީ. ހެޔޮނުވާނު މިހެން ހަދަން. ހުރިހާ އެންމެން ބަލަހައްޓާން ތިތިބެ އަޅާވެސް ނުލާ. މިހާރު މާލޭގެ ފެންކޮޅު މިހާ ކުޑަވެއްޖެ. އަބަދު ދައްކަނީ ލޮނުވާ ވާހަކަ. އެކަމަކު މިހިރީ ހަދާގޮތް. ރަނގަޅެއްނު ތިކުރާ ކަންތައް. އަލިކޮއެ ހާދަހާ މަސައްކަތެކޭ ދޯ؟ ހަމަ އަންހެނަކު ނެތީމަ ވާހާ ގޮތް ދޯ ތީ؟ އާ، އެހެންނު ވާނެ. އޭ އަލިކޮއެ، އަހަންނަށް ހީވަނީ މީ ސޭޓު އިނގޭ މީ މާ ރަނގަޅު މީހެއް ނޫންހެން. ވަރަށް މަކަރު ގޮތެއް އޭނަގެ އެބަހުރި. ވީގޮތަކީ މިއަދު އަހަރެން އޭނަ ކައިރި ބުނެފިން ލާރިކޮޅެއް ދޭށޭ އަހަރެން ރަށަށް ފޮނުވަން ބޭސްކޮޅަކާ އެއްޗެހި ގަންނަން ވެގެން. ބުނި އަހަރެން ބުނެފިން ނެތޯ ދެވޭކަށް. ހަމަ އެހެން ބުނީ ނެތޭ ދެވޭކަށް. އަހަރެން ވަރަށް މިހާރު ދެން އެތާ މަސައްކަތް ކުރަން ވެސް ވަރަށް ފޫހިވާން ފައްޓައިފި. އެކުން ދެން މިއުޅެނީ މިހާރު ނިދާނެ ތަންކޮޅެއް ނެތީމަ މިގެވެސް އޮންނަނީ ފުރިފައެއްނު ކޮންމެ ރެއަކު ރޭގަނޑު. އެހެންވީމަ އެތާގަ ނިދާލެވޭތީވެ މިއުޅެނީ ދެން. އަހަރެން ފަހަރެއްގަވެސް ހިއެއް ނުކުރަން އޭނަ ލާރި ނުދީ މަސައްކަތް ކުރުވާނެ ކަމަކަށް. ދޭނެ އޭނަ ލާރި. އަހަރެން މިރޭ ހަމަޖައްސާލާނެ އެކަންތައް. އަހަރެން ގަސްތުކޮށްގެން މިއުޅެނީ ހަފްތާއެއް ކޮށްލާފަ ފުރަން. އަހަންނަކަށް ކެތެއް ނުވާނެ. މާލޭގަ ހާދަ ދަތިއޭ އަލިކޮއެ އަހަރުމެން ރާއްޖެތެރޭ މީހުންނަށް އައިސް އުޅެން. އަލިކޮއެ ބުނީމެއްނު މަސް ގަނެދޭން އަންނާށޭ، އެހެންވެގެން މިއައީ. ކޮބާ ދާންވީނު މަސް ގަންނަން ދޯ؟ މިއޮތީ 15 ރުފިޔާއޭ. އަވަހަށް އަންނައްޗޭ. އޭ، ކިހިނެއް ކިލޯ މަސް ދެނީ؟ 15 ރުފިޔާ. 15 ރުފިޔާ. 60، 60. އޭނަ 60. އަހާ، އެހެނެއް ނުވާނެ. އެހެނެއް ނުވާނެ ކިލޯ. ނުދޭނަން ބިހެއް. 50، 60 މަހެއް އަރާގެން އެދަނީ. އަހަރުމެން ރަށުގަ އެންމެ ރުފިޔާއަކުން ވާވަރު މިވަނީ މިރަށުގަ 50 ރުފިޔާ. އެކަމަކު އެއޮށް އަގުބޮޑުކޮށް މަސް ގަތީމަސް ބިސްކޮޅެއް ނޫން. މީ ކޮންކަހަލަ ބައެއްތަ؟ ޖާބެއް ނުވާނެ. އޭ، ބިސްކޮޅު ދޭން ޖެހޭނީ. ބިސްކޮޅު ނުދޭނަމޭ. ގެނޭ ބިސްކޮޅު. ނުދޭނަމޭ. ގެނެ، ގެނެ، ގެނެ. ދެން ބިސްކޮޅު ނުދީ ހުރެބަލަ. ކައި ކައި ދޭބަލަ. އޭ އަލިކޮއެ. އަލިކޮއެ، ދެން އަހަރެން ދުވަހަކުވެސް ނުފޮނުވާތި އިނގޭ މަސް ގަންނަން ބާޒާރަށް. މީ އަހަންނަށް ވާވަރު ކަމެއް ނޫން. އަހަރެން މިއޮތީ ބަލަ އަހަންނަށް ހަދާލާ ހޮތްގެ ބަލަ މިއޮތް ގަމީހާ އެއްޗެހި. މަހެއްގެ އަގު އިނގޭތަ އަރާގެން ދިޔަވަރު؟ 15 ރުފިޔާއިން އަހަރެން މި މަސް ގަތީ. 15 ރުފިޔާ ގަނެ ހަމަ 15 ރުފިޔާ ގަތްތަނާ އަނެއްކާ އެހެން މީހަކު ހަމަ އަހާލި އަހަރެން ކެޔޮޅު މީހާ ބުނެ 60 ރުފިޔާ. އަޅެ ހެޔޮނުވާނު މިއޮއްފަދަ ރޯދަމަހުގަ އެހެން ހަދަން. އެ؟ އަނެއްކާ ކޮބާ މަސް ކަނޑާ ނިންމާލި ހާރު ބިސްކޮޅާ ލަގޮނޑިއާ މެޔާ ހުރިހާ އެއްޗެއް އަތުލާގަތީނު އެ ކަނޑަށް ހުރި މީހާ އެކަ ކަނޑާތަން ހެރީނު އެތަނު. ހުރިހާ އެއްޗެއް އަތުލާ ބުނީ މަސްކޮޅު ގެންދާން. އަހަރެން ގަދަކަމުން ހިފާ މީހެއް. އެއީ މާލޭގެ އާއްމުކަމެކޭ. މަރުދޮރު ކަމުންނޭ ތިހިރީ ސަލާމަތްވެ މަރުދޮރުގަވެސް ލަގޮނޑި ދަމާގަތީހޭ. އެމީހުން ނުބަލާނެ މުއްސަންޖެއް ފަގީރެއް ގަންނަ އެއްޗަކަށް. އެމީހުން ވިއްކާލާނެ 20 ރުފިޔާ 15 ރުފިޔާ އޭގެ ކޮތަޅު. އޭ އަލިކޮ އަހަރެން މަސައްކަތް ނިންމާލާ އަންނާނެ މިރޭ ފެންވަރާލަން އިނގޭ. ދެން އަހަރެން ކައިރި ނުބުންޏަސް ކޮންމެ ރެއަކު އާދެވޭ މިގެއަށް ފެންވަރަން. މިގެއިން ހުންނާނެ މަރުދޮރަށް ފެންވެރެން. އޭ އެހެންވެ އަހަރެން މިރޭ އަންނާނަން ފެންވަރާލަން އިނގޭ. މަސައްކަތް ކުރާ ގެއަށް ގޮސް އަންނާނަން ފެންވަރާލަން. ޔަގީނަށް މި ރާއްޖެތެރޭ މީހެއްކަން ބަލާގަންނަން ހިނގަން ޖެހޭނީ. ހާ؟ މިއޮއް ހުރިހާ އެއްޗެއް އޮންނައިރު ބަލަން ޖެހޭނެއްނު. އާ، އަހަރެން މި ރާއްޖެތެރޭ މީހެއް. އަހަރެން އެކަނިތަ ހަމަ މިގޮތަށް މި ހިނގަނީ؟ އޭ؟ އަހަރެން ދޯ ގޯހީ؟ އެއޮއް ބޮޑު ލޮރީ އާސޭ މަޑުކޮށްލީ ކޮންތާކަށް؟ އަހަރެން ގެޔަށް ދާންވެގެން ވިޔަ މި ހުރަސްކޮށްލީ. އަހަންނަށް ކިހިނެއްތަ އެނގެނީ ޖެހޭނެ ކަމެއް؟ އެއީ ލޯރިއެއް ނޫނޭ، ބަހެކޭ. މަގުމައްޗަށް ނުކުމެ އުޅޭ ރާއްޖެތެރޭ މީހުން އައިސް އުޅޭ ބަލަން ޖެހޭނެއްނު. މިއޮތީ އޮތްހާ އެއްވެފަ އޮތްހާ މީހުން. ހަމަ މާލޭ މީހެކޭ ރާއްޖެތެރޭ މީހެކޭ ހަމަ އެއްވަރެއްނު ވާން ޖެހޭނީ. މި ހަމަ ގައިމު އެއް ފަސްގަނޑެއް ވިޔަ ދުރުދުރުގަ އަހަރުމެންގެ ރަށް ހުއްޓަކަސް. އަހަރުން ރަށަށް ގޮއްސިޔާ ކާއްޓަކުން ޖަހާނީ އިނގޭ. ނުޖެހޭ ކާއްޓަކުން. ކީއް ކުރެވޭނީ؟ ރާއްޖެތެރޭ އަހަރުމެން ދާނަން. ކާއްޓަކުން ވެސް ނުޖެހޭނެ. ހާދަހާ ގިނައިރެއް ވެއްޖެ ދޯ މިހާރު މިކަމު. ހުރެވޭވަރެއް ނޫނޭ އެއްގޮތަކަށް ވެސް. އަޅެ ޓަކި ޖަހާ އެބަ. މީ ކާކު؟ އޭ، އޭ، އޭ. ކީއްތަ ވީ؟ މަރުދޮރު ދޯ އެކޭ. ކަލެއަށް މިއޮއް ބޮޑު ކިޔޫ ނުފެންނަނީތަ؟ އަހަރެމެން މިތިބީ ފާޚާނާއަށް ވަންނަން އައިސް. ދޭ ފަހަތަށް ދޭ. އަހަރެން ވަރަށް އަވަހަށް ވަދެލާ ނިކުންނާނެ. ވަދެލިޔަސް އަހަރެން ވެސް ހަމަ ވަރަށް އަވަސް ކޮށްލާނަން. އެހެން ކަމަކު ނުދާނެ އެގޮތަކަށް. އަހަރެން ވަރަށް ބޮޑަށް ދަވާގަނެގެން. ބަލަ، އަހަރެން ވެސް ހަމަ މި ހުންނަނީ. އެކަމު ހަމަ. ދޭ، ދޭ، އެންމެ ފަހަތަށް ދޭ. ދާ އޮންނާނެ އެންމެ ފަހަތަށް. މިހާރު 11. އޭ ބޭބެ، ބޭބެމެންނާ އަޅެ އަހަރެން ވައްދާދީ ބޭބެމެންނާ، އަހަރެންނަށް ދެވެނީ ބޭބެ. އޭ އަޅެ ތަޔަށްތުރެން ކުރިން މައިން އައިސް މިތިބު މިތާ. އަޅެ ތަވެސް އަންނަނިކޮށް އަވަހަށް ކުރީގަ މައިންނަށްތުރެން. އަޅެ ބޭބެ އެހެން ނަހަދާ، އަހަރެން ވަރަށް ގިނައިރު ވެއްޖެ މިހާރު. އަހަންނަށް ދެވެނީ މިހާރު ބޭބެ. އަޅެ ބޭބެމެން އަހަންނަށް ތިހެން ނަހަދާ ބޭބެ. ބޭބެ އަޅެ އަހަރެން ވައްދާދީ ބޭބެ. ވެއްދިދާނެ. އެހެން ނުވެއްދޭނެ. 5 ރުފިޔާ ގެނެ. 5 ރުފިޔާ ދިނަ ކަލޭ ދާން ޖެހޭނެ އެންމެ ފަހަތަށް. 5 ރުފިޔާ ގެނެ. 5 ރުފިޔާ ދީ. 5 ރުފިޔާ ދިނަ ކަލޭ ދާން ޖެހޭނެ އެންމެ ފަހަތަށް. ކާމަ ޖައްސާފާނަ. އަހަރު ފަހަތަށް ގޮސް އެންމެ ފަހަތަށް ދާން ޖެހޭނެ ކަލޭ. އަންނާނެ ކުރިން ދެން. ދެން އޭނަ ނުވެސް ނިކުންނާނެ. ނޭނގޭނެ މިތާ ކިޔޫ ހުރި ކޮން. އޭ ބޭބެ. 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 އަވަހަށް ނިކުމޭ ބޭބެ. ކަލޭ އެކަމަ އެންމެ ފަހަތަށް ދާން ޖެހޭނެ. ކަލޭ 5 ރުފިޔާ ޖީބަށް ލާން ނޯރޭނެ ކަލޭ ދޭ ފަހަތަށް. އާ، މިދަނީ، މިދަނީ. އާ، އަވަހަށް ދޭ. ކޮބާ؟ ކަލޭ މަމަ ލާރި ބޭނުންކޮށް ފަހަތަށް އަންނަންތާ ޖެހުނީ. މާ ރަނގަޅަކަށް ނޫން އަނެއްކާ މި ދިމާވިޔަސް ފެން ވަރާލައިގެން ފަހަރު ނިކުންނާ. މިހިރީ ކޮންމެސް މީހަކު ސާބޯނި ދަޅާ އެއްޗެހި ބަހައްޓާ. ފެންވެސް ވަރާލައި ނިކުންނާނެ. އެހެންތަ ހީކުރަނީ ލާރި ދީގެން ހުރިހާ ކަމެއް ކުރުވާ؟ ތިބެދާނެ. ނުނިކުންނާނަ. ނުނިކުންނާނަމޭ. ނޫނީ ނުނިކުންނާނަމޭ. ފެން ވަރާގެން ނިކުންނާނެ. ހުރިހާ ކަމެއް ކޮށްގެން ނިކުންނާނެ. ހުރިހާ ކަމެއް ކޮށްގެން ނިކުންނާނީ. ބުނީނު ހުރިހާ ކަމެއް ކޮށްގެން ނިކުންނާނީ. ދޮރުގަ ތަޅާނެ ކަންނޭ. ކޯޗެއް ހަދަން. ސާބޯނި ކޮބާ؟ މިރޭ ކަންތަކާ ޖެހުނީ އެދިޔަ ކަރަންޓު. ދެން އުޅޭ ދަމާ ހުރިހާ. ދެން ވެސް އަވަހަށް ސަރުކާރު ފާހާނައަށް ދެވޭތޯ ބަލަން ހިނގާ އަވަހަށް ކުދިންނަށް. ދެން ވެސް ސަރުކާރު ފާހާނައަށް އަވަހަށް. މިރޭ ކަންތައް ޖެހި. ފާހާނަ ދެރޭން އެއްރޭ ކަރަންޓު ގޮސް. ދެރޭން އެއްރޭ ކަރަންޓު ގޮސް. އަލިކޮއެ! އަލިކޮއެ މީހެކޭ މަގޭ ލޮލަކަށް ތަނެއް ދޮރެއް ނުފެނޭ މިހިރީ ފެންފޮދެއް އެއްޗެއް ނެތޭ. ވާދަ. އަލިކޮއެ. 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 ކޮބާތަ މިތާ ތިބި މީހުންތަކާ އެއްޗެއް އަނެއްކާ. އަލިކޮއެ! އަލިކޮއެ އައިސްބަލަ އަވަހަށް ނިކަން މިކޮޅަށް. ކިހިނެއްތަ ވެގެން މިއުޅެނީ އަލިކޮއެ؟ ކޮންހާ ހަޅޭކެއްތަ ތި ލަވަނީ މިއުޅޭ ކަރަންޓު ގޮސްގެނޭ. ކަރަންޓު ދިޔައްޔާ މަރުދުރު ދޯ ގޯހީ މީގަ. ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ މީ ކަރަންޓު ދިޔައިނުން ދެރޭން އެއްރޭ ދޭ މިރަށުން ކަރަންޓު އާއްމު ގޮތެއްގަ. މިއޮއްފަދަ ޒަމާނުގަ މާލެން ކަރަންޓު ކަނޑައިގެން ދާ ވާހަކަ ތި ދައްކަނީ. ކަރަންޓު ކަނޑައިގެން ދިޔައިމަ ދެން ކީއްވެ ފެންފޮދަކާ އެއްޗެހި މިހާރު ނުލިބުނީ؟ ތަހުޒީބުވެގެން ދިޔަ ދިޔަ ނުގޮސް މިހާރު ނުހުރޭ ބަލަ މަރުދުރާ އެއްވެސް ގެއެއްގަ ވަޅިން އެއްޗެހި. ނުވަސް ބަހައްޓަނީއޭ މިހާރު. ވިސްނާ ނުލޭ މިކަހަލަ ހާލެއް ޖެހިދާނެ ކަމަކަށް ކުޑަކޮށްވެސް ވިސްނާ ނުލާ. މި ފުޅިބައްތިގަނޑުވެސް މިގޭގަ އޮތްކަން ވާ ނަސީބެއް. އެހެންވީމަ އަހަރެން ބުނަނީ، އަލިކޮއެ ކައިރީގަ ތިކަހަލަ ފުޅިބައްތިގަނޑެއް އަހަރެމެން ރާއްޖެތެރޭގަ ގެންގުޅުނީމަ މާ ރަނގަޅެއްނު. ގައިމު މި އުނދަގުލެއް ނުޖެހޭނެއްނު. ދެން ދާންވީނު އެހެން ވިޔާ ފެންވަރަން ބޮޑު ވަޅު ދޮށަށް އަވަހަށް ތިހެން ނުހުރެ ބައި ލޮލާ ތަންތަން ހަލާކުވަނީނުން ތިހިރަ. އަލިކޮއެ އަހަރެން މިދަނީ އަހަރެން ދެނެއް ފެންވަރާކަށެއް ނާންނަން. އަހަރެން ތި ބުނާ ސަރުކާރު މި ފާހާނަޔަށް ދާނީ. ގޮސް އަހަރެން ފެންވަރާ އަހަރެން ނިދަން މިދަނީ. މަރުދުރު، އައިސްބަ ބާރު. ނިންމާލީ މިހާރު. ދެން ހުރީ ހަމައެކަނި އުވަޖަހާލަން އެބަ. ކުރިން މިތަން ރޭނި މީހުން ވެސް ހަމަ ހެދިހެން ހަދާނެ. ނުދޭނެ ލާރި ވެސް. މުޅި މަރުދުރު ކައިރި 10,000 ރުފިޔާ ދޭނަމޭ ކިޔާފަ. ދެން އުވަޖަހަން ގެންދާނެ އެހެން ބައެއް މަރުދުރު ފޮނުވާލާނެ. އެ އަންނަނީ އެކަ ލާރި ހިފައިގެން އައިކަމަށް މަރަށް ހީވަނީ. އެޑްވާންސް ވެސް ދޭނެ ކިޔައިގެން އުޅެނީ. ހަދާލާނެ އިނގޭ. އާ ރަނގަޅު. ލާރި ދޭނެކެންނެ. އެއޮއް އަންނަނީ މަރުދުރު. ކޮބާ ކިހިނެއް؟ އަދިވެސް ނުވެ ނިމޭނު؟ މިހާރު ނިމުމަކާ ހަމައަށް މިހިރީ ނިމެނީނު. ވަރަށް އަވަސް. މަސް ދުވަސް ވެގެން ދިޔައީ ވިއްޔަ. ދުވަހަކު ނިމޭތަނެއް ނާވިއްޔަ. މިހާރު އެހެރީނު ހަދާފަ ހުރީ ކިހިނެއް ހަދާފަ އެހެރީ؟ ފާޑަކަށް އިއްޔެކަން އަރާފަ އޭނެ. އެ ބުނި ގޮތަށް އެހެރީ ހަދާ ނިންމާފަ. ގައިމު ހަމަ ބަރާބަރަށް ޗާޓާ އެއްގޮތަށް އެހެރީ ނިންމާފަ. އެހެރީ ގާތަށް ވެސް ފެންނާކަށްނު. ދެން ހެޔޮ ނުހެދިޔަސް މަރުދުރު. މަ ހީކުރީ މަރުދުރު ވަރަށް މޮޅުވާނެ ކަމަށް މިކަން ކުރަން. އެއްމަސް ދުވަސް ދެން ނިންމާލާނެ. މަ އޭރުވެސް ބުނީމެއްނު އަހަރެން އަވަހަށް ނިންމަން ވެގެންނޭ މިކަން މިއުޅެނީ. ދެން ދޭ، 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 ދެން ހެޔޮ ކައި މަސައްކަތް ނުކުރާނެ. އެހެން ބަޔަކު އަހަރެން ހޯދާނެ. ތީ ކޮން ގޮތެއް؟ އަހަންނަށް ލާރި ދޭން ޖެހޭނެއްނު އަހަރެން ކުރި މަސައްކަތަށް. ލާރިއެއް ނުލިބޭނެ ދެން. ދެން ދާން ހަދާ. އައި ދޭ ރަހަށް ލާރި ބޭނުމިއްޔާ. ރަހަށް ދޭ. އަދި ލާރި ދޭށޭ ބުނެ މަރާ ދިމާ. ދެން ދޭ ކައި. ހިނގާ ދާން. ތީ ކޮން ގޮތެއް؟ ކޮން ގޮތެއް ހޭ؟ ލާރި ނުލިބޭނެ، ދޭ ދޭ. ލާރި ދޭނަމޭ ކިޔާ ބޮޑެތި އިމާރާތްތަކާ އެއްޗެހި ހައްދާފަ. އެންމެ ލާރިއެއް ވެސް ނުދޭ. ބޭސް ކުރަން ވެސް ލާރި ދޭނަމޭ ކިޔާ އެންމެ ފަހުން އަލިކޮއެ އަތުންނެއްނު އަހަރެން ލާރި ނަގާ އެކަމަށް ބުނީނު. އަބަދު ކަލޭ ގޮވާލާނީ. ރާއްޖެތެރޭ މީހުން މިހެން ވަންޏާ ވިސްނާގެން އުޅެން ޖެހެނީ މާލޭ މީހުން މި ކަންތައް ކުރާ ގޮތުން. ކުރިން ލާރި ދިނީމަ ނޫނިއްޔާ ދެނެއް މަސައްކަތެއް ނުހިފާނެ އަހަންނެއް. ބަލަ މަރުދުރު ކޮންތާކަށް ތި ދަނީ؟ މަރުދުރު ކޮންތާކަށް ހެއްޔޯ؟ ރަނގަޅެއްނު. އަހަރެން މިދަނީ ދާން. އަހަރެން ރަށަށް ދާން މިދަނީ. އަހަރެން ބޭނުމެއް ނޫން މާލޭގަ ހަމަ އެންމެ ސިކުންތަކު ވެސް ހުންނާކަށް އަލިކޮއެ. އަލިކޮއެ ތީ އަހަރެން ރާނަން ގެންދިޔަ ބޮޑު ސޭޓޭ ތިބުނާ މީހާ ވަރަށް ރަނގަޅު މީހެއްނު އެއީ. އެއޮން ހުރިހާ ދުވަސް ވާންދެކަށް ލާރި ދޭނަމޭ، ބޭސްކޮށްދޭނަމޭ ކިޔާ އުޅެ އުޅެފަ. އެންމެ ފަހުން މިއަދު އައިސް ކުއްލިއަކަށް ބުނޭ ކަލޭ މަސައްކަތް ނިމުނީއޯ ދާށޯ. އަހަރެން ލާރީގެ ވާހަކަ ދެއްކީމަ ބުނީ ލާރިއެއް ނުލިބޭނެ. ވިސްނާލަބަ ނިކަން، ހަތަރު ބުރި އިމާރާތެއް ނިންމާލީ މި އަހަރެން އެކަނިމާ އެކަންޏެއް ގާތްގަނޑަކަށް. މިހިރީ މާލެ މީހުން ރާއްޖެތެރޭ މީހުންނާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތް. އެހާ އޯގާތެރިކޮށް. އަހަރެން ހިތަށް އަރާ ކީއްކުރަންބާއޭ ރާއްޖެތެރޭ މީހުން މި އަންނަނީ އެއޮތް ރީތި ރަށްތަކާ އެއްޗެހި ދޫކޮށްލާފަ. މާލެއަކީ މާ ރަނގަޅު ތަނެއް ކަމަށް ވެގެން. ވަރަށް ރަނގަޅެއްނު. ބޯފެން ފޮދުވެސް ޖެހެނީ ގަންނަން ވިއްޔަ. ދޭތެރެ ދޭތެރެން ދާނެ ކަރަންޓެއްތޯ އިލެކްޓްރިސިޓީއެއްތޯ ކޮންމެސް ޖަނަރޭޓަރެއް ހަލާކުވެގެން. ދެރޭން އެއްރޭ އަނދިރިކަންމަތީގަ ނިދާ. ވަރަށް ރަނގަޅެއްނު. އަހަރުމެން ރާއްޖެތެރެ މާ ރަނގަޅެއްނު، ފުޅިބައްތިގަނޑުން ފުދޭ ވިއްޔަ. އަނެއްކާ މުޅި މާލޭގަ މި ހިނގީ ދިވެހި ބޭސްކޮޅެއް ލިބޭތޯ. ދިވެހި ބޭހެއް ލިބެނީކީ ނޫން. އަހަރުމެން ރާއްޖެތެރޭގަ ތި ޑޮކްޓަރީ ބޭހެއް ހުންނަނީކީ ނޫން. އަހަރުމެން ހޯދަން ޖެހެނީ ދިވެހި ބޭހެއްނު. އަހަރެން ބޭނުމެއް ނެތް ހުންނާކަށް. އަލިކައި ހުރޭ އަލިކައިގެ މާލޭގަ. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ރަށް ކުރިއަރުވަން މިހާރު.